వెల్కమ్ టు విఘ్నేష్ అండి. ఈ రోజు రెనాల్ట్ క్విట్ కార్ అయితే డీ కార్ చేసాము. బ్రదర్ మన పక్కనే ఉన్నారు. వారి మాటలోనే ఒకసారి రివ్యూ చేయక ముందు ఎలా ఉందో చేసిన తర్వాత ఎలా ఉందో ఒకసారి తెలుసుకుందాం అండి. హాయ్ సార్, మీ పేరు? హాయ్, నా పేరు శశికాంత్ గారు. ఈ వెహికల్ అయితే డీ కార్ చేసాం కదండి. ఈ ప్రాసెస్ ఎట్లా తెలిసిందండి మీకు? నేను ఇన్స్టాగ్రామ్ లో చూశాను. ఓకే. గత 3 నెలల నుంచి చూస్తా ఉన్నాను. ఓకే. ఈ రోజు ట్రై చేద్దామని వచ్చాను. ఓకే. అంటే కారు కొంచెం భారంగా ఉంది. అంటే ఇంజిన్ కొద్దిగా స్లోగా ఉంది. వైబ్రేషన్స్ నాయిస్ ఇట్లా వస్తా ఉంది. ఓకే. సరే ఒకసారి ట్రై చేద్దామని వచ్చాను. ఓకే. ట్రై చేశాను. మనోళ్ళు అది కంప్లీట్ అయిన తర్వాత ఒకసారి ట్రైల్ వెళ్ళి వచ్చాను. ఒక 5 కిలోమీటర్లు 10 కిలోమీటర్ ట్రైల్ వెళ్ళి వస్తే అసలు నాయిస్ లేదు. బండి కొత్తగా కొన్నప్పుడు ఎంత పికప్ ఉందో అంత పికప్ ఉంది. అది కూడా నేనే డ్రైవ్ చేసి చూసా. మీకే అర్థమైంది? నాకే అర్థమైంది. ఇదంతా కేవలం మీ విఘ్నేష్ ట్రేడర్స్ వల్ల నాకు ఈరోజు సంతోషంగా ఉంది. థ్యాంక్ యూ సో మచ్ సార్.